계속되는 기침, 단순 감기가 아닐 수 있습니다. 기침이 2주 이상 계속되거나 가래가 많고 목에 이물감이 느껴진다면 이건 기관지가 보내는 경고 신호예요. 숨이 가쁘거나 말을 많이 하면 목이 쉽게 잠기고 아침마다 가래가 끓는다면 이미 기관지 염증이 진행 중일 가능성도 있습니다. 이런 증상은 단순한 피로나 감기 때문이 아니라 면역력 저하와 기관지 점막 손상이 원인입니다. 특히 40대 이후에는 점막 재생 속도가 느려져 조금만 피로해도 회복이 오래 걸리죠. 그래서 이 시기엔 따뜻한 물 자주 마시기, 실내 습도 유지하기, 그리고 기관지를 보호하는 음식 섭취가 중요합니다. 그럴 때 도움이 되는 게 바로 도라지 배즙입니다. 도라지의 풍부한 사포닌 성분이 가래를 줄이고 염증을 완화하며 건조한 기관지에 촉촉한 보호막을 만들어줍니다. 도움이 되는 제품은 더보기란에서 확인하실 수 있습니다.